বিশেষ করে আজকের এই ভিডিও আমার প্রবাসী ভাই বন্ধুদের জন্য, প্রবাসী ভাই বোনেদের জন্য। আপনারা বাংলাদেশের বৃষ্টি, বাংলাদেশের এই সৌন্দর্য, বাংলাদেশের গ্রামের পরিবেশ আপনারা মিস করেন। আপনারা এটাকে হয়তো ভাবেন, হয়তো অনেকদিন যাবত দেখেন নাই, তাই সেই সুবাদে আজকের এই ভিডিওটি আমরা গ্রাম থেকে গ্রামের বৃষ্টি, গ্রামের বৃষ্টির সময় গ্রামের পরিবেশের অবস্থা কি, সেই বিষয়গুলো আপনাদের কাছে উপস্থাপন করছি। তো আশা করি আপনারার ভালা লাগবো, আপনারা আউকা লগে, আমরা একটু দেখাই আপনারারে। বাক্কা দিন থাকি আমরা বৃষ্টির ভিডিও দেখাইছি না, আজকে সুন্দর একটা পরিবেশে সুন্দর একটা ভিডিও আপনারারে দিরাম। আমরার প্রবাসী বইন অকল যারা আছইন, ভাই অকল যারা আছইন, তারার নিঃসন্দেহে একটা ভালা লাগবো, এটা আমি জানি। অউ দেখউক্কা, আমরা যেখানো দেখাইরাম, এটা একদম গ্রাম সাইড। গ্রাম সাইড থাকি আমরা আপনারারে এই দৃশ্যটা দেখাইরাম। ঝিরি ঝিরি বৃষ্টি অর, যেহেতু বৃষ্টির সময়, বৃষ্টি ছাড়ে ধরে অলা অবস্থা। তো গ্রামর পরিবেশ আর গ্রামর গাছগাছালির উপরে যখন বৃষ্টি পড়ে, মানে মেঘ পড়ে, তখন নিঃসন্দেহে ভালা লাগে। আর আরও ভালা লাগে যদি গ্রামো বাড়ি থাকে টিনর চাল, ঝিরি ঝিরি শব্দ করে, আর এই শব্দর মাঝে ঘুমাইতে খুব মজা লাগে। তা আপনারা অবশ্যই, ফয়েজ আহমদ লেখছইন, "হাই আমির ভাই।" Thank you ভাই, কমেন্ট করার লাগি, প্রথম কমেন্ট করছো, অসংখ্য ধন্যবাদ। শেয়ার করলে একটু খুশি অইমু ভাই। সিলেটর ম্যাগাজিন টিভি, সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর লইয়া সব ধরনের তথ্যভিত্তিক নিউজ কিন্তু আমরা আপনারারে সব সময় দিয়া যাইরাম। একমাত্র চ্যানেল সিলেট, যে চ্যানেলটা সবটা দিয়া দেই আমরা, অউ চ্যানেল। ফয়েজ ভাই, আপনে সুস্থ অইছইন নি? ইনশাআল্লাহ ভাই, সুস্থ অইছি। আপনারার দোয়া, ভালোবাসা আর আল্লাহ তাআলার অশেষ মেহেরবানিতে দীর্ঘ এক মাস আমি কাম করছি না। এক মাসও অসুস্থ আছলাম, চিকিৎসা নিছি, সুস্থ অইছি ইনশাআল্লাহ। আপনারা দোয়া করবা এবং আপনারা সবসময় লগে থাকবা। তো প্রিয় দর্শক, মোহাম্মদ আব্বাস, nice, thank you ভাই, অসংখ্য ধন্যবাদ নাইস লেখার লাগি। আসলে ভিডিওটা শেয়ার করলে সবে দেখবা, বিশেষ করি আমরার প্রবাসী ভাই বোন যারা আছইন, তারা গ্রামর এই সুন্দর দৃশ্যটা অনেক দিন থাকি মিস কররা। গ্রামর পরিবেশ, গ্রামর বৃষ্টি। তো আমরা আজকে গ্রামর বৃষ্টি, গ্রামর পরিবেশ একসাথে দেখাইরাম এবং একটা রাস্তা আছে সিলেট সুনামগঞ্জ সড়ক, গাড়ি যাতায়াত করের এই বৃষ্টির মাঝে, কিলা লাগের আপনারার গেছে? তো নিঃসন্দেহে ভালা লাগবো আপনারার, আমি জানি, কারণ এই পরিবেশটা আমার গেছে অনেক ভালা লাগে, অনেক সুন্দর লাগে। এই বৃষ্টির মাঝে যে গাড়ি ঘোড়া যার, রাস্তা ভিজা, মাটি ভিজা। মুক্তা বিডি, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি মুক্তা বিডি। সাদিয়া কামাল, হাই ভাই, কেমন আছেন? ইনশাআল্লাহ, আল্লাহ তাআলার অশেষ মেহেরবানিতে ভালা আছি। ফয়েজ ভাই লেখছইন, আলহামদুলিল্লাহ, দোয়া করবা ইনশাআল্লাহ ফয়েজ ভাই। তো যাই হোক, আমরা আপনারারে এই পরিবেশ দেখাইরাম, হালকা ঝিরি ঝিরি বৃষ্টি অর, বৃষ্টির মাঝে দেখউক্কা গ্রামর মাঠো পানি অইছে, এই পানির দৃশ্যটাও কিন্তু মজা লাগে। ঋতু পরিবর্তন অইলে, ঋতু পরিবর্তনের সাথে সাথে গ্রাম বা শহর বা মানুষ, বিভিন্নভাবে এই আমরার ঋতু পরিবর্তনের সাথে সাথে পরিবেশও পরিবর্তন হয়। যখন ঋতু পরিবর্তন অইছে, শুকনা মৌসুম গেছে, তখন ঠিক ঋতু পরিবর্তনের সাথে সাথে দেখউক্কা পরিবেশও পরিবর্তন। আগে শুকনা মৌসুমো কিন্তু ইটা শুকনা আছিল, খড়খড়া মাটি আছিল, এখন কিন্তু ভিজা। ইমরান মালিক, কোন জায়গা? এটা হচ্ছে সিলেট সদরর জালালাবাদ থানা এলাকা, জালালাবাদ থানা লামাকাজি এলাকা। ফাতেহা বেগম, সুন্দর লাগের ভাই, thank you. আপনারার গেছে সুন্দর লাগলে অবশ্য আমরা চেষ্টা করি আপনারার সুন্দর লাগার লাগি ওই ভিডিওগুলা দেওয়ার। মোহাম্মদ আব্বাস ভাই, দুবাই থাকি, দুবাই হতে। Thank you Abbas ভাই। নুরুল আমিন, কেমন আছো ভাই? ভাই ইনশাআল্লাহ এখন ভালা আছি। ও তো গ্রামর গরু, মানে ন্যাচারালি গরু, এটা ইন্ডিয়ান গরুও নায়, বাইরের দেশের গরুও নায়, এটা ন্যাচারালি বাংলাদেশি গরু। এবং বাংলাদেশি গরুর তো আলাদা দামও আছে, খানিরও মজা আছে, সবটা আলাদা। সামনে কুরবানির ঈদ, আর ঈদও অনেক গরু উঠবো, অনেক গরু আমরা দেখানির চেষ্টা করবো ইনশাআল্লাহ। গতবার যেলা দেখাইছিলাম। খালেদ আহমদ ভাই লাভ লাভ দিছইন, অসংখ্য ধন্যবাদ আপনারে, love you two. পরিবেশ দেখরা, চমৎকার পরিবেশ, সুন্দর পরিবেশ, গ্রামর পরিবেশ, গ্রামর আঁকা বাঁকা মেঠো পথ, গ্রামর মাঠ, গ্রামর ঘাট, গ্রামর রাস্তা, সব মিলাইয়া অসাধারণ আমার গেছে লাগে। জাস্ট স্টার, মাশাআল্লাহ, thank you star, অসংখ্য ধন্যবাদ। সিলেটর ম্যাগাজিন টিভির ভিডিওটা শেয়ার করলে আমি খুশি অইমু। চ্যানেলটা সাবস্ক্রাইব করবা, সাবস্ক্রাইব করতে ভুলবা না। আপনারা দেখউক্কা সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ আমরা আপনারারে দিয়া যাইরাম। এমনকি গ্রাম থাকি শহর, শহর থাকি গ্রাম, অলিগলি সব কিছু আমরা আপনারারে দেই। এই ধারাবাহিকতায় আমাদের আজকের ভিডিও আপনারা দেখরা, আমরা গ্রাম থাকি দিরাম। কত সুন্দর গ্রামর পরিবেশ, আমরা গ্রামো আবহাওয়া, অক্সিজেন কত ভালা লাগে, দেখরানি? এই যে অক্সিজেনটা কত সুমধুর। একটা মেসার্স ফারুয়া ফিলিং স্টেশনর, সিলেট সুনামগঞ্জ সড়কো। এটা হইছে জুগিরগাঁও গ্রাম। সিরাজুল, সিরাজ ভাই, অসংখ্য ধন্যবাদ। From South Africa. Thank you, Miss Sylhet, nice. ও তো। ফয়েজ ভাই, ভাই, বলাউরা বাজার যাইবা? অবশ্যই বলাউরা বাজার দেখাইছি এর আগে, আবার দেখাইনি। আমরা এখন আছি জুগিরগাঁও, লামাকাজি এলাকা জুগিরগাঁও। জুগিরগাঁও গ্রাম দেখাইরাম আপনারারে। জুগিরগাঁও মুন্সিপাড়া জামে মসজিদ। নারকেলের গাছ, মসজিদের মাইক। আপনারা দেখরা জুগিরগাঁও গ্রাম, জুগিরগাঁও গ্রামর আশপাশ এলাকা। মুসল্লি অকল মসজিদ থাকি বারাইরা, বৃষ্টির কারণে তারা আটকাইল আছলা। তো যাই হোক, আমার ভাই বইন অকল, আপনারার গেছে ভিডিওটা কিলা লাগের, গ্রামর এই সুন্দর পরিবেশ, গ্রামর অক্সিজেন, গ্রামর বাতাস, গ্রামর গাছপালা, গ্রামর রাস্তাঘাট, গ্রামর মাঠ। তা আপনারার গেছে যদি ভালা লাগে, তাইলে আমি আমির হোসেন সাগররও ভালা লাগবো ইনশাআল্লাহ। দেখরানি গ্রামর মাঠেদি মানুষ আইটা যাইরা, বাচ্চা আইটা যাইরা। মোহাম্মদ আব্বাস ভাই, আমার বাড়ি শমশেরনগর, প্লিজ, আমাদের শমশেরনগর airport. Thank you, আমি শমশেরনগর এয়ারপোর্ট তুলিয়া দেওয়ার চেষ্টা করমু। শমশেরনগরর নাটক করইন হান্নান ভাই। হান্নান ভাইর লগে আমার খুব সম্পর্ক, এক সময় আমি নাটক করতাম, হান্নান ভাই আমার অনেক নাটকে অভিনয় করছইন আইয়া সিলেট। এখনো যোগাযোগ আছে, শমশেরনগরর অনেকর লগে যোগাযোগ আছে। জামাল ভাই আছইন, অভিনেতা, আরও অনেক আছইন পরিচিত, মামুন। তো যাই হোক, ইনশাআল্লাহ শমশেরনগর যাওয়ার চেষ্টা করমু, যেহেতু কইছো, ইনশাআল্লাহ তারার লগে যোগাযোগ করিয়া এটা দেখানির চেষ্টা করমু। Health tips and cooking, অসংখ্য ধন্যবাদ লাইভে আওয়ার লাগি। আমরা মিস করি আপনারারে বেশি বেশি। হেলথ টিপস, কেমন আছেন? ইনশাআল্লাহ, আল্লাহ তাআলার অশেষ মেহেরবানিতে ভালো আছি। সুমন, thank you. Ruhena Begum, thank you. লাভ দেওয়ার লাগি অসংখ্য ধন্যবাদ। ফয়েজ আহমদ, আপনার নাটকের নাম কিতা ভাই? আমরা যখন নাটক করছি, সিডি বাজার আছিল, আর নতুন যেগুলা করছিলাম, এগুলা আপনারা পাইবা শিকারি, শিকারি নাটক এবং কদুমিয়া ভাইরাল। কদুমিয়া ভাইরাল লেখা সার্চ মারলে কদুমিয়া নাটক পাইবা, কদুমিয়া ভাইরাল নতুন নাটক, এগুলা পাইবা। কদুমিয়া ভাইরাল, শিকারি, এরপরে আগর নাটক আছে মুরগিচুর, খানবাড়ি, বিয়া করলে আমেরিকান ফুড়ি, চাচা ফাঁসি গেছইন, আড়াই বাহিনী, আদরর বইন, সিলেটর হাতকরা, এগুলা অইলো সিডি বাজারর নাটক, এগুলা অনেকটা ইউটিউবে পাওয়া যায়। আর নতুন যেগুলা ইউটিউবে পাইবা, এগুলা অইলো গি কদুমিয়া ভাইরাল লেখিয়া সার্চ মারলে বেশ কিছু পর্ব আছে পাইবা, এবং শিকারি নাটকও আছে, এগুলাত পাইবা। তো মনো থাকবো কদুমিয়া ভাইরাল, সিলেটি নাটক কদুমিয়া ভাইরাল লেখিয়া সার্চ মারলে পাইলিবা। আপনারা হামাউক্কা, দেখউক্কা, দেখইন জানো, ভালা লাগলে কইন জানো আরো করিয়া দিমুনে। আমি ইদানিং নাটক একটু কম করিয়ার, কয়েক বছর থাকি ছাড়া আছলাম, অউ করোনা অওয়ার আগ মুহূর্তে কদুমিয়া ভাইরাল প্রায় পাঁচ পর্ব করছি। আর এর আগের যে নাটকগুলা সিডি বাজারো আছিল, হান্নান ভাই এবার সহ আমরা অনেক নাটক করছি, সিডি ডিভিডি বাজার আছিল। তো যাই হোক, বৃষ্টি কমি গেছে, আমরাও বিদায় নিরাম গিয়া। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। Health tips and cooking অনেক সুন্দর লাগে। আসলে health tips and cooking গ্রামের পরিবেশ সুন্দর লাগলে যদি আপনারার ভালা লাগে, আপনারা অবশ্যই বেশি বেশি কমেন্ট করবা, আরও দেখাইমু। ফয়েজ আহমদ, thank you ভাই। আপনে কদুমিয়া ভাইরাল লেখে সার্চ করইন জানো, কদুমিয়া ভাইরাল, সিলেটি নাটক কদুমিয়া ভাইরাল। অনেকে হয়তো দেখছইন ইখানো যারা আছইন। শাকিল আহমেদ হাই লিখেছেন, thank you. Faiz ভাই তো আর লেখরাও প্রথম থাকি আছইন, প্রথম কমেন্ট থাকি শুরু করছইন। এরপরে thanks ভাই, thanks, thank you, অসংখ্য ধন্যবাদ। অসাধারণ একটি গ্রাম, জুগিরগাঁও গ্রাম, সিলেট সদর উপজেলার 7 নং মোগলাগাঁও ইউনিয়নের জুগিরগাঁও গ্রাম। গ্রামের পরিবেশ বা এখানে সুন্দর একটি মাঠ আছে। এই গ্রামের মাঠ এবং পরিবেশ আমরা দেখানির লাগি ওইখানো আপনারা আজকে লাইভে লই আইছি। আপনারা অবশ্যই, অবশ্যই আপনারা সুন্দর কমেন্ট করবা। আমরার চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। এখানো health tips and cooking একটা চ্যানেল আছে, ওটাও আপনারা সাবস্ক্রাইব করবা বেশি করিয়া। ওটার মাঝেও গ্রামর দৃশ্য, গ্রামর কিছু রান্না বান্নার ভিডিও পাওয়া যায়। তো অসংখ্য ধন্যবাদ আপনারারে জানাইরাম। ওকে দেখাইবা, thank you. Health tips and cooking. Saiful আলম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে কিতা ছাদের উপরে? অবশ্যই আমি ছাদের উপরে আছি। ছাদের উপর থাকি না অইলে তো ইলা সুন্দর করি দেখাইল যাইতো নায়। তো বিদায় নেই গিয়া, আপনারা ভালা থাকবা। ধন্যবাদ জানাইয়া সবরে পরবর্তী ভিডিওগুলা দেখার লাগি আমন্ত্রণ জানাইরাম। আর আমরার চ্যানেলটা সাবস্ক্রাইব করিয়া বেল আইকনো টিপাইতে রাখবা। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ উপভোগ করার আমন্ত্রণ জানাইরাম। ধন্যবাদ আপনারা সকলরে। ভাই ভালা আছি সাইফুর ভাই, অসংখ্য ধন্যবাদ আপনারে। Like, comment, share করউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা। সিলেট সদর উপজেলার মোগলাগাঁও ইউনিয়ন জুগিরগাঁও গ্রামো দুইটা টাওয়ার রইছে। আপনারা যারা দুইটা টাওয়ার, এটা পেট্রোল পাম্পর, যেটা সিএনজি স্টেশনর, অনেক বড় একটা স্টেশনর। সিলেট সুনামগঞ্জ সড়ক গ্রামী যারা আছইন, তারার লাগি অনেক ফায়দা অইবো ইখানো স্টেশনটা অইলে, জুগিরগাঁও গ্রামো। আর ইবায়দি তো আপনারা দেখরাউ রাস্তার পরিবেশ, গ্রামর ঘাট, রাস্তাঘাট এবং জমিন জামা। তো ধন্যবাদ আপনারা সবরে। বাবা মুরব্বী, কই যাইতায়? কই যাইতায়? ডরাই গেছইন না কিতা আপনে? কই থাকি আইরা, মাছ মারা আছলা নি? হে? বাইরে আছলা নি? কই রো মুরব্বী, বেটা কিতা কররায়? নমাজ পড়তায় না কিতা? পড়ি লিছো নি? জমাতে পড়ছো নি? জমাতে, আচ্ছা, আর বলছো না। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম সিলেটের জুগিরগাঁও গ্রাম। অবশ্যই গ্রামের এই চমৎকার দৃশ্য আপনাদের কাছে ভালো লেগেছে। কাতার থেকে দেখছি ভাই, thank you. Faiz ভাই, অসংখ্য ধন্যবাদ। আমরা বিদায় নিচ্ছি। এই পাম্প ইটা কোন দিন উদ্বোধন অইবো ভাই সাব? পাম্প এখনো কওয়া যায় না, অনেক কাজ বাকি আছে। হ্যাঁ, ইটা তো বহুত বড় একটা পেট্রোল পাম্প অইবো। এই পাম্প অইলে কিতা বুঝইন আপনারা, সুনামগঞ্জ সড়কর মানষর উপকার অইবো নি? অনেক, অনেক, অনেক লাভ, অনেক ফায়দা। কাম কিতা রইছে? অন্তত দেখি হকলতা অই গেছে মনে হয়, ট্যাঙ্কি ট্যাঙ্কি। বাকি রইছে, এখনো মেশিন আইছে না, মেশিন আওয়ার পথে। আচ্ছা, আচ্ছা। একটু লেট অইবো, তো 1 বছর অইবো, করোনা লাগি বর্তমানে আর 1 বছর যাইবো কিনা আর উদ্বোধন অইতে? বছর অইবো, ক্লিয়ার। অইতে? তো এই পাম্প অইলে তো মোটামুটি জুগিরগাঁও গ্রাম অনেকটা এলাকার অনেক ডেভেলপ অইবো, অনেক ভালো অইবো। সুযোগ সুবিধা ভালো অইবো, ব্যবসা বাণিজ্য ভালা, জাগা এই সেই বিভিন্নতা মানে দাম বাড়বো জাগা এই দাম। আচ্ছা, কদুমিয়া লেখিয়া আয় না, আপনি লিঙ্কটা প্লিজ। আপনে লেখবা কদুমিয়া ভাইরাল, সিলেটি নাটক কদুমিয়া ভাইরাল। ওলা লেখতে অইবো সিলেটি নাটক কদুমিয়া ভাইরাল। লেখলে আপনে পাইবা। এবং আরোটা নাটক আছে আমার পঞ্চায়েতি মিটিং, সিলেটি নাটক পঞ্চায়েতি মিটিং। ক্লিয়ার বুঝউক্কা, বুঝিয়া রাখউক্কা ফয়েজ ভাই। সিলেটি নাটক কদুমিয়া ভাইরাল লেখিয়া সার্চ করউক্কা, পারলে সাইডেদি সিলেটের ম্যাগাজিন লেখিয়া দিন জানু আইবো, অথবা লেখবা পঞ্চায়েতি মিটিং, নাটক পঞ্চায়েতি মিটিং, সিলেটি নাটক পঞ্চায়েতি মিটিং পাইলিবা। তো যাই হোক, প্রিয় দর্শক অকল, আমরা এই গ্রামর একজন লগে মাতলাম, গ্রামর পরিবেশ আঁকাবাঁকা, মেঘ কেমন ওরকম? মেঘ তো আসলে যে সিজন অনুযায়ী কম, অনেক কম। মেঘ কম অর। ইলা টাইমে তো অন্যান্য বছর পানি আই অয়। ফ্লাড, চতুর্দিকে পানি থাকে। সুরমা নদীর অবস্থা কিতা? আপনারার কান্দাত যে সুরমা নদী? সুরমা নদীর পানি মোটামুটি ভালো, বেশি। মানে হাওর ভরার উপযোগী নায়। মানে এখনো ই টাইমে যেলা থাকার কথা ইলা নায়? ইলা নায়। কম। অনেক কম। বৃষ্টিও কম। বৃষ্টিও কম। অনেক বৃষ্টি কম, সিলেটে অনেক বৃষ্টি কম। আর ই গাড়ি কিতা? এই যে বাড়ির ভিতরে একটা গাড়ি দেখলাম। বাড়ির মধ্যে বিবাহর মাল। মাল যার নি? মাল যার। আচ্ছা, আচ্ছা। বিয়াও অয়নি এখনো? করোনার মাঝে? বিয়া হয়। আচ্ছা। বিয়া হইব না, বিয়া তো আছে। গেট নু দেখি নাই? গেট নাই, গেটটা না বান্ধাও বালা, বর্তমানে লকডাউন। করোনার লাগি? করোনার লাগি। তখন ছোটখাটো মনে হয় অই যায় বিয়া না নি? ছোটখাটো করি গেছে। আচ্ছা, আচ্ছা। হয়, health tips and cooking, গ্রাম তো তোমার অনেক সুন্দর লাগে। অবশ্যই গ্রামের মানুষরে ভালোবাসো কিবা, হয়তো গ্রামের মানুষরে ভালোবাসো বিধায় গ্রামের মানুষ পছন্দ হয়। আমরা তো জানি আপনে শহরো থাকইন, কিন্তু গ্রাম সুন্দর তো অবশ্যই, শহরর মানুষর কাছে গ্রাম সুন্দর লাগে। তো ধন্যবাদ। আর ই মানুষ যে দেখরা, ই মানুষও সুন্দর লাগে নি, দেখো সেই গ্রামর পরিবেশে ফেসকুন্দা মারা। আগর মানষে দেখতাম আমরা ফেসকুন্দা মারতা লাইল বা করিয়া, আগর মানুষ যারা আছলা, তো তাইন তো একটু স্টাইলে মারছইন, যাই হোক, ইজ্জত বাঁচিয়া আছে না কিতা? ইজ্জত বাঁচিয়া তো মারছইন না নি আপনার লুঙ্গি ফেসকুন্দা। ও তো গাড়ি যার, ওটা দেখাইলাই আমরা, গ্রামটা কিলা বারইয়া যার। গ্রামর অসুবিধা, সবাই গাড়ি যাইতে পারে, ফেক পানি অইলেও সবাই যাইতে পারে, কোনো সমস্যা নাই। ইখানো মনে হয় এখন হুরুমুরু বিয়া আছে, ও বিয়ার মাল যার। গ্রামর বিয়া আগে তো কত জাকজমক, গেট ঘাট বান্ধিয়া কত লাইট বাইট জ্বালাইয়া অইতো। করোনা অওয়ার পর থাকি আল্লায় দিলে ই টেকাটা মানষর বাঁচিছে, ই টেকাটা বাঁচিছে আল্লায় দিলে। ও তো গাড়িয়ে মাল লইয়া যার, ও তো গাছি বাবাই দেখা যার কাঠমালর। কত সুন্দর লাগে দেখো গাছে, গ্রামর মাঠেদি গাড়ি যে চলের। গ্রামের পরিবেশ অনেক সুন্দর। গ্রামো যদি আপনারা আত্মীয়তা করইন, কুটুমিতা করইন, তে বালা গ্রামো আইয়া গ্রামর অক্সিজেন খাইয়া গেলে হায়াত বাড়বো, স্বাস্থ্য বালা থাকবো, চেহারা সুন্দর থাকবো, ফকফকা চেহারা থাকবো। দেখরা নি কত সুন্দর পরিবেশে গাড়িটা যার, ও দৌগা। গরু কটা আছে বা? আছে আমার গরু দুইটা। গরু ডেকা না ডেকি দুইওটা? ডেকা একটা। আর ডেকি এটা নি? তারা কিতা জামাই বউ নি দুইওটা? জামাই বউ। না। তে? মা ছেলে। দূর বেটা, তে তুমি বলা ইকা ইতান কিতা কইলায় জামাই বউ? মা ছেলে বা। মা ছেলে নি? একই বাচ্চা। আচ্ছা, আচ্ছা, তে তো ঠিক আছে, মানে ও দুইটাও? আমার ষাঁড় আছিল, ষাঁড় তো বেচিলাম। ষাঁড় কত বেচলায়? ষাঁড় অত বড় না, 40,000 টেকা। 40,000 টেকা? তে তো সকালে বেচলায় না বা? বেচিলাম, টেকার একটু দরকার লাগছে। হ্যাঁ। তো যাই হোক, আমরা গাড়িটা মেইন রোডে উঠছে, আমরা দেখলাম চমৎকারভাবে। তো আমরাও বিদায় নিরামগি, সবাই বালা থাকউক্কা, সুস্থ থাকউক্কা। আর গ্রামর মানুষর লগে মাতলেও বালা লাগে, কত সুন্দর হাসি হাসি মাতইন দেখউক্কা আমার চাচায়। চাচা, বিয়াতি নি আপনে? তুমি জানো বা? ওই, আমার তো তিন ছেলে, এক মেয়ে। মাশাআল্লাহ, এক মেয়ে না দুই মেয়ে বা? এক মেয়ে। ও, হেশকালো আমার ছেলে এটা নি? মাশাআল্লাহ, মাশাআল্লাহ। এটা তো আমি কিছু জানি দেখি খবর। তো বিয়াতি? দেখলে তো লাগে বা, বিয়া করছো না, এবার কম বয়স লাগে, বা লাগে 25-26 অইবো বয়স। না বা, আমার বয়স 50 চলে বা। 50 চললে তো কেউ বিশ্বাস করতো না, এরা বয়স না। তো কমেন্টও মাইনষে কইরা 50 বিশ্বাস করবো নি সব। আমরা তো কৃষক মানুষ। ও, কৃষি কাজ দেখলে লাগে বা বিয়াও করছো না, বিয়াও অইছে না। তো এটা তো বিয়ার মাত দিলেন মনে হয়, দেখলে না কিতা? না বা। নি? তো যাই হোক, আমরা অনেক মজা করলাম, ফান করলাম। আমরা চাচার লগে মাতলাম, ইনশাআল্লাহ আমার প্রবাসী ভাই বন্ধু হকল দেখবা, বালা লাগবো। ধন্যবাদ আপনারা হকলরে, আল্লাহ হাফেজ। সৌদি আরব থাকি দেখরা ফয়েজ ভাই, ধন্যবাদ।